자, 요거는 테스트 다 끝났거든요. 요거는 지금 테스트 하려고 연결을 했습니다. 연결했고, 지금 딥 스위치로 바꿔야 되는데, 안 열고 바꾸는 좋은 방법이 없나 보는데, 좋은 방법이 없을 것 같아요. 회로를 다 까야 될 것 같아요. 편하게. 자, 토르 게이지에 0.5 토르까지 떨어졌습니다. 자, 진공을 마무리하고 기계를 한번 돌려봅시다. 전원을 끄덕이고. 자, 잘 돌아갑니다. 네, 팬도 들어가고 가스가 조금 부족하나 싶어서 조금 보충을 했고요. 기아가 잘 되나 볼까요? 오, 바람이야. 겁나 잘 나오네요. 공축이 잘 됩니다. 자, 이렇게 마라탕 쇼케이스 저희들이 안에서 다 테스트 해가지고 나갑니다. 그냥 이렇게 막 세척만 해가 나갈 수 있는 게 아니라 가지고요. 해서 문제 없도록 오랫동안 사용하실 수 있도록 제가 최대한 노력해 보겠습니다. 믿고 맡기시면 됩니다. 삼성님도 자, 열심히 문제 없도록 그렇게 준비해서 판매하도록 하겠습니다. 화이팅!